มื่อวานนี่ก็พอเข้าใจแล้วละมั้งเนาะ รากเหง้าข้อมูล หรือว่าโคตรพ่อโคตรแม่ของเฮาที่พาเฮาเกิดแท้ๆ นั่นก็คือตัณหาอวิชชาอุปาทานของเจ้าของเองนั่นแหละ บ่มีผู้ใดเฮ็ดให้เฮาเกิดดอก นอกจากตัวเฮาเอง ความอยากของเฮาเอง แม่นบ่ล่ะ คิดเบิ่งดีๆ เด้อ ความอยากของเฮาเอง ความเข้าไปติด ความเข้าไปมีความรู้สึกกับสิ่งนั้นๆ มีอารมณ์ความรู้สึก สมมุติว่า เกลียดคนนั้น ซังหลาย คิดฮ่ำฮีฮ่ำฮ้อน อยากให้เขาฉิบหายจั่งซั้นจั่งซี้นั่นน่ะ นั่นแหละ จิตคือความคิดและความรู้สึกอิหยังต่างๆ ความรู้สึกมันแสดงออก ตัวนี้เป็นผัสสะอยู่ทางใน อารมณ์ เป็นอารมณ์ ตัวปากนี่เว้าออกมาจากความคิด จิตนั่นแหละ เว้าออกมาว่าจั่งซั้นจั่งซี้ รำพึงรำพันอยู่หั่น ในมื้อนั้น หรือว่าการตั้งจิตในหลายๆ มื้อก็ซ่าง สิต่อเนื่องกันนะ ที่เฮาเข้าไปติด ไปชินกับสิ่งนั้นอยู่นั่นน่ะ ตายไปนรกพับเลยเด้ คนที่ตายด้วยความคับแค้นใจ เศร้าหมองใจ กังวลใจ จั่งว่าจิตสุดท้ายสำคัญมากๆ บาปกับบุญมันคนละกองกันเด้ กองบุญก็อยู่ทางหนึ่ง กองบาปก็อยู่ทางหนึ่ง ถ้าสิพูดแล้วในใจของเฮานั่นน่ะ มีอยู่สองอย่าง มิจฉาทิฏฐิกับสัมมาทิฏฐิ ถ้าสัมมาทิฏฐินี่เป็นกองบุญ ถ้ามิจฉาทิฏฐินี่เป็นกองบาป เฮาสิเฮ็ดบุญไว้หลายปานใดก็ซ่าง เฮ็ดบุญไว้ 100 เฮ็ดบาปไว้ 20 แต่ว่าขณะจิตสุดท้าย ความคิด ความรู้สึกสุดท้าย ไปคิดถึงบาปน้อยๆ นั่นแหละ ไปนรกเลยเด้นั่น ไปคิดถึงบาป ไปคิดถึงอารมณ์สูนซังผู้นั้นผู้นี้ เคียด เคียดให้คนนั้นคนนี้ บุญมันก็กองอยู่จั่งซั้นที่เฮาเฮ็ดไว้แล้ว บาปเฮามันก็กองอยู่จั่งซั้นที่เฮาเฮ็ดไว้แล้วคือกัน บ่แม่นว่าบาดสิตาย มันสิบุญหลายกว่าก็ซ่าง บุญบ่ได้แล่นเข้ามาฮับเอาเด้ จักว่าล่ะ สิ่งที่เฮาทานไว้นั่น มันบ่ได้แล่นเข้ามาฮับเอา เฮาสิสร้างศาลา เฮาสิสร้างโบสถ์ เฮาสิทานเงิน เฮาสิทานผ้า ทานน้ำ ทานอาหารมากมายขนาดใดก็ตาม มันก็กองอยู่จั่งซั้นของมัน มันบ่ได้แล่นเข้ามาฮับบาดเฮาสิตายเด้ แม่นหลายกว่าก็ตาม บาปบัดนี้แม่นน้อยๆ บ่มีมาก เอาจัก 20 แต่เฮ็ด ไปติดอกติดใจอยู่เรื่องใดเรื่องหนึ่ง สูนเคียดผู้นั้นผู้นี้ รำพึงรำพันอยู่ในขณะนั้นน่ะ มันก็กองอยู่ของมันหั่นเด้ แม่นบ่ แต่ว่าจิตสุดท้ายเฮาไปคิดถึงมันด้วยความรู้สึกมีอารมณ์และความรู้สึกที่บ่พอใจนั่นล่ะ เจ้าของได้เป็นผู้แล่นเข้าไปหาอันสองกองนี่ สิไปกองใด เข้าใจบ่ล่ะ เฮาสิไปกองใดนะ แต่เทียบอีกอย่างหนึ่งก็คือว่าในมื้อนี้ มื้อนี้ เฮาสิมาวัด หรือเฮาสิไปนา เด้อ นั่น มันมีอยู่แล้ว วัดก็มีอยู่แล้ว นาก็มีอยู่แล้ว วัดเป็นกองบุญ นาเป็นกองบาป เฮานั่นเป็นความรู้สึกนึกคิด แต่ว่าเฮาสิ ในมื้อนั้น เฮาสิไปวัด หรือเฮาสิไปนา แม่นบ่ล่ะ ขึ้นอยู่กับโตคิด โตความรู้สึกโตนั้นเด้ ที่มันพุ่งไป คือจั่งซี้แหละ คิดฮอดวัด มาวัด แหน่ ก็มาวัด คือว่าตายแล้วก็ไปสวรรค์ ไปทางดี เพิ่นว่าไปหากองบุญ ส่วนบาปมันน้อยๆ ก็ซ่าง วัด 100 ไร่ นาจัก 5 ไร่ ไปหานา มันก็ไปอยู่นานั่นแหละ จั่งซั้นแหละ บาปกับบุญคนละกองกัน คนละกระเป๋ากัน อย่างที่ว่า แม่นสิเฮาเฮ็ดกองไว้ปานใดก็ซ่าง จิตสุดท้ายก่อนตายไปนึกถึง ไปตามนั้น นั่นแหละ จั่งว่าการภาวนานี่จึงมีผลมาก เพราะว่าเป็นเกี่ยวกับความคิด เป็นสิ่งที่เฮาต้องคิด เป็นสิ่งที่เฮาต้องท่องจำ เป็นสิ่งที่เฮาเฮ็ดง่ายพร้อม คำว่าบุญ บุญ บุญทั้งหลายนี่ เข้าใจตั้งแต่ว่า ต้องเป็นบุญกฐิน ต้องเป็นบุญผ้าป่าเนาะ ต้องเป็นบุญพระเวส อิหยังที่ใหญ่ๆ ที่เข้าใจว่ามันเป็นเฉพาะบุญ เฮ็ดแล้วบ่ได้นึกถึงมันเด้นั่นนะ จั่งว่าภาวนาจึงมีผลมาก เพราะว่าเป็นการใส่ความคิดให้เกิดความชิน ชินอยู่ในการคิดนี่เอง คนเฮาคิดกับสิ่งใด ชินกับสิ่งใด ไปก็ตามสิ่งนั้น จึงบอกว่า ภาวนาจึงมีผลมากนั่นเอง ทางเข้าสู่คำว่าบุญก็คือทาน ทานในปัจจัยสี่ ที่อยู่อาศัย อาหาร เครื่องนุ่งห่ม ยารักษาโรค หรือปัจจัยใดๆ ก็ตาม คือเงิน เป็นของแลกเปลี่ยนเพื่อให้เกิดเป็นเครื่องอาศัยของชีวิต เงิน เฮาเฮ็ดไว้ นั่นคือที่ทำความสงบจิต ก็คือแนวทางให้เข้าถึงคำว่าสงบเย็นและเป็นประโยชน์ นั่นคือทาน ศีลเนี่ย คือการละความเห็นแก่โต ความเห็นแก่โตทั้งเบิด รวมมาก็อยู่ที่ศีลนั่นแหละ บ่เบียดเบียนทำลายให้ผู้ใดเสียชีวิตและทรัพย์สินนะ คำว่าบ่เบียดเบียนผู้ใด ทำลายผู้ใดเสียชีวิตทรัพย์สิน รวมทั้งตนเองพร้อมเด้อ ตนเองในกายตนเป็นของผู้อื่นอยู่คือเก่าเด้ ใจต่างหากเป็นของเฮาแท้ๆ การกระทำที่มันฝังไว้ในใจนี่เอง ศีลก็คือการถิ่มความเห็นแก่โตนั่น ไปนำกัน เนกขัมมะนี่แหละ คือภาวนานี่แหละ การทำจิตให้ออกจากกาม คือสิ่งที่ยินดีพอใจนั่นเอง เรียกว่ากาม ปัญญาคือความรอบรู้ รู้เบิดทุกอย่างในโลกนี่แหละ คำว่ารู้ รู้โดยการจำ รู้โดยการฟัง รู้โดยการหยัง แต่ว่าการกระทำที่สิถึงหรือบ่ถึงนั่นต่างหาก ยังดีกว่าบ่รู้นั่น วิริยะคือความเพียรพยายามสิทำการงานนั้นๆ ให้สำเร็จ นี่เป็นทางแห่งถึงบุญ ก็คือความสงบคือเก่า แต่มันสำเร็จมันก็สงบ ส่วนตัวมันบ่เร่าร้อน มีความเพียร มีความพยายามอยู่ในหั้น ความอดทนจากคำเว้าคำด่า จากหลายๆ สิ่งหลายๆ อย่างที่บ่ได้ดังใจ นี่อดทน ถ้ามันอดทน ถ้ามันผ่านเหตุผลเหตุการณ์นั้นไปแล้ว มันก็สงบทันตัว มันก็บ่เกิดกลายเป็นเรื่องเดือดร้อนวุ่นวาย ยกตัวอย่างคำว่าอดทน เฮากำลังสิมาวัด แต่ว่าถืกขี้เหล้ากลุ่มหนึ่งแซวแนวนั้นแนวนี้ ว่าด่านั่น ถ้าอดทนจากคำเหล่านั้นเหล่านั้นได้ เฮาผ่านมาแล้วนะ มันก็ถึงความสงบทันตัว สงบทั้งนอกทั้งในอะ นั่นแหละ สัจจะคือความจริงของทุกสรรพสิ่งเลย บ่ได้ว่าแต่การรักษาคำเว้า การเว้าอิหยังก็ตาม ให้เว้าไปตามความเป็นจริง คนที่เว้าจริงนี่ มันสิบ่ตั๋วซ้อนตั๋ว อยากบอก มันสิบ่ได้ไปคิดหาคำนั้นคำนี้มาตั๋ว เพื่อสิเอาเจ้าของเป็นตัวรอด จึงบอกว่าสัจจะนี่ก็เข้าสู่ความทางแห่งบุญ คือความสงบคือเก่า ถ้าบ่มีสัจจะ ถ้าบ่เว้าจริงเด้ คิดหาคำตั๋วอยู่หั่นเด้ เฮ็ดจั่งใดกูสิรอดมื้อนั้นมื้อนี้ แม่นตั๋วไปแล้ว เว้าไปแล้ว ก็กังวลคือเก่า ย้านเขารู้ นั่น สัจจะ ในเรื่องราวต่างๆ เว้ารวมใหญ่นี่ เบิดทุกสัจจะนั่นแหละ บ่ว่าแต่คำเว้าของเฮา คือบ่ว่าแต่การรับปาก เพื่อสิไปทำสิ่งใดสิ่งหนึ่งกับผู้คนผู้ใดผู้หนึ่ง อันนี้พูดถึงเรื่องความจริงอย่างต่างๆ ก็ตาม มันสิบ่ต้องไปคิดยาก บ่ได้กังวล บ่ได้วุ่นวาย เว้าแล้วก็แล้วไปแล้ว มันสงบไปเลยเด้ มันแล้วไปเลย บ่ต้องไปคิดคำตั๋วอีก แม่นบ่ยายเจียว ถ้าตั๋วเขาแล้ว โอ้ย ฮู้ซะน้อ ฮู้ซะน้อ แม่นบ่ ก็ยังคิดลำพึงลำพันนำอยู่เด้ แม่นบ่ยายศิลป์ จั่งว่าเจ้าเห็นผู้สาวอื่นงามๆ เจ้าก็ยังคิดอยากนอนนำเขาอยู่บ่ บอกความจริง ซื่อๆ เด้อครับ บ่แม่น มันมีเมียอยู่ เจ้าต้องเว้าความจริง เรื่องนี้มันก็บ่ค่อยอธิบายนะครับ แหม บ่แม่นดอก นี่มีเอิ้นว่าขี้ตั๋ว เห็นบ่ บ่กล้าเว้า ว่าไข้อัดสะปึ้งอยู่ทางหลังเลย บ่แม่นเอาแต่เทื่อเดียว ฮู้จักบ่ เอาหลายๆ เทื่อ มีคิดบ่จักแล้วครับ นั่นเห็นบ่ล่ะ มันก็แล้วไป มันเลยคิดยากเลยล่ะ เว้าจริงแล้วก็แล้วไปแหม นั่นแหละ จั่งซั่นแหละ ไป พ่อใหญ่จุ้ยเด้ คิดแน่นอนล้านเปอร์เซ็นต์นั่นบ่ นั่น บ่ต้องไปตั๋วอีก บ่ต้องไปถามอีก บ่ต้องไปเค้นอีก เข้าใจบ่ล่ะ ไปเห็น โอ้ย คือดากใหญ่แท้อีห่านี่ ว่านี่ เห็นบ่ พ่อใหญ่จุ้ย เก็บไปคิดพร้อม ฝันนำ เห็นบ่ล่ะ แล้วจั่งซั่นล่ะ นี่คือเว้าความจริง นี่คือความจริง ถ้าตั๋วมานี่ โอ้ย ฮู้ซะเนาะ เดี๋ยวว่าเด้ เห็นบ่ล่ะ มันบ่ได้กังวลอีก เห็นบ่ นี่แหละคือสัจจะ เว้าแล้ว แล้วไปเลยนี่ บ่ได้ไปคิดหาคำตั๋วเด้ บัดนี้เมียมาถาม แม่นอยู่บ่ ถ้าว่าเจ้าบ่คิด เออ เอื้อ เอื้อเด้ บัดนี้ เพราะว่าหยัง มันคิด ฮู้จักบ่ บ่แม่น กูสิคิดหาคำเว้า เลยเป็นตั๋วซ้อนตั๋วมาเลย นี่ บ่สงบ เห็นบ่ เออ แม่นอยู่ครับ นั่นน่ะ มันบ่ได้ว่าอีกเด้นั่น คือบ่ต้องไปถามอีก ผู้สงสัยก็เลย เนาะ ครับ การปลุกเสกให้ย้อนตัวนี้แหละ เออ นั่นแหละ จั่งซั่นแหละ ก็จั่งซั่นแหละเว้ย นี่ความจริง ฮู้จักบ่ล่ะ เออ เราบ่ได้ตั๋วแหม เออ ก็จั่งซั่นล่ะ บ่ได้ตั๋วซ้อนตั๋วเด้อ มันหาคำสิตั๋วบ่ทันนะ ก็เลยไป เออ เอ้า ก็จั่งซั่นตั๋ว เออ แต่สิมาคิดคำตั๋วหยัง เออ เขาจะออกซื่อผู้เจ้าคิดเด้ เออ ถืกค้อนเด้บาดนี้ ไปคิดเองก็ว่าจั่งซั่น ว่าเด้ มันแหบๆ ปานนั้นเนาะ ขนาดว่าบ่มัก บ่มักหังหวงเด้ เนาะ ยายจุ้ย นั่นแหละ นั่นแหละสัจจะ เห็นบ่ คำว่าเมตตา บัดนำมาสู่ความสงบ ผู้ใดเดือดร้อนมา ก็เอาบุญให้ ก็ซ่อยเหลือ ก็เกิดความสบายใจของเฮาเอง สงบใจของเฮาเอง นั่นคำว่าเมตตา หรือรวมอยู่ในคำว่าศีลคือเก่า เมตตาก็ดี มาร้ายก็เอาบุญให้ มาดีก็เอาบุญให้ คือมาร้ายก็ทำดีด้วย มาดีก็ทำดีด้วยนี่ เมตตา มันก็เป็นที่มาของคำว่าบุญคือเก่า คำว่าอธิษฐาน คือตั้งใจมุ่งมั่นสู่จุดหมายเด้ บ่แม่นขอเด้ อธิษฐาน ตั้งใจมุ่งมั่นในการกระทำสู่จุดหมายที่เฮาหวังไว้ คือพระนิพพานนั่นเอง มันบ่ต้องไปเฮ็ดหยังอีกมากมายเด้ เฮ็ดบุญหยังก็ซ่าง เอาเข้าให้หมด เม็ดเดียวก็ตาม ขอบุญนี้จงเป็นปัจจัยผู้ข้าถึงพระนิพพานเด้อ นั่น บ่ต้องไปคิดหาว่าให้ร่ำรวย ให้ได้ลาภยศ ให้ลูกเต้าเหล่าหลานอยู่ดีมีสุข เนี่ยมันหลายอัน ตั้งใจตัวเดียวเลย เฮ็ดบุญหยังก็ซ่าง ตั้งใจนิพพานอย่างเดียว เอิ้นว่าอธิษฐาน ตั้งใจมุ่งมั่นสู่จุดหมาย เอาจุดหมายเดียว อย่าเอาหลายจุด ถ้าเอาหลายจุดมันสับสน มันย้านบ่ได้ แม่นบ่ พวกเจ้าเคยว่าบ่ พวกเจ้ามาหาขอนำพระพุทธรูปนี่ เป็นบ่ล่ะ หั่น เห็นบ่ล่ะ นี่แหละสัจจะ จักว่า บ่ตั๋วพร้อม แม่นบ่ ขอให้ผู้นั้นหายจากอาการเจ็บไข้ได้ป่วย ขอให้ผ่านจากการสอบ ขอ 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 เนาะ นี่แหละคำว่าอธิษฐานนี่ มันบ่ได้แปลว่าขอเด้อ แปลว่าตั้งใจมุ่งมั่นสู่จุดหมายที่ตัวเองปรารถนา จุดหมายเดียวเฮาคือพระนิพพานเท่านั้น แต่ว่าซั่นบ่ถึงจักเทื่อ ไผสิเว้าแนวใดก็เว้าไปโลดหน้า ว่าซั่นมันบ่ถึงเลย อย่าไปย้าน คนที่มีจิตใจเด็ดเดี่ยวเข้าสู่พระนิพพานอย่างเดียว มารมันสิทดสอบเต็มที่ รู้จักบ่ล่ะ เบิดทุกเรื่องเลย จะต้องผ่านเครื่องทดสอบ บ่ซั่น แต่สิว่าปัจจัยพระนิพพาน ถ้าผัวด่าแน่ โอ้ย ใจอ่อนแวบลงโลด แม่นบ่ล่ะ เข้าข้างทางพุ้นเด้ โอ้ มันก็แม่นความเขาโลดเด้ แม่นบ่ล่ะ พี่น้องผัวด่าก็ว่าคือกัน โอ้ย แม่นนั่นเนาะ เฮาก็อยู่นำไทบ้าน ว่าเด้ แม่นบ่ จั่งซั่น คือมันสิน้อมเชื่อไปทางพุ้นหลายกว่านั่นล่ะ ก็แม่นความเขาเด้เนาะ เฮาก็เลยหลงคักหลงแน่ ว่าเด้ เป็นจั่งซั่น มันต้องเต็มที่ซะด้วยซ้ำไป สิบอกให้ คนที่ตั้งใจไปนิพพาน ถิ่มได้เบิดทุกอย่าง ทรัพย์สมบัติบ่ได้มีความหมายเลย สิบอกให้ นี่บ่มีความหมายเลยในคำว่าทรัพย์สมบัติหยังก็ซ่าง ทรัพย์สินเงินทองนี่ บ่ได้ห่วงไฮ่ห่วงนา บ่ได้ห่วงไผใดๆ ทั้งสิ้นเลย ถิ่มเบิดแม้กระทั่งชีวิตตัวเอง แม้กระทั่งชีวิตนี่ยังบ่ได้แพง บ่ฮัก แล้วบ่สะทืออยู่ ประสาหยังกับผู้อื่น มันเด็ดขาดขนาดนั้นเด้ บัดนี้สิ่งทั้งหลายเหล่านั้นสิเข้ามาเป็นเครื่องขวางเลย คำเว้าคำว่าของคนทั่วไป เริ่ม แล้วก็คำเว้าของญาติพี่น้อง นี่ คนทั่วไปหมายถึงบ้านๆ บัดนี้ก็ต่อมาก็ญาติพี่น้อง ฝ่ายพ่อฝ่ายแม่ ต่อมาก็มาคนในครอบครัว หนุนเข้ามาโตสูงสุดคือผัวกับเมีย เนี่ย ยอดนี่ล่ะ มารมันต้องผ่านมาจั่งซี้ ฉะนั้น พระนิพพานจริงแล้ว ต้องถิ่มทุกอย่าง บ่มีความผูกพัน บ่มีการคิดปรุงแต่งอิหยังอีก บ่สิผิดใจเขาหรือผิดใจไผก็ซ่าง บ่สนใจ มันบ่มีผู้ใดเฮ็ดให้ไผได้ ตัวนี้เป็นตัวเด็ดขาด นั่นแหละ เพื่อจะเคลื่อนเข้าไปสู่หยัง เมตตา อุเบกขาเนี่ย ก็ไปหาอุเบกขา ว่างเบิดจากทุกอย่างเลย ปล่อยวาง พุ้น มันถึงขั้นนั้น บ่ซั่นสิว่าปล่อยวางได้บ่ ถ้ายังไปข้องคายำผัวว่าอยู่ นั่นแหละ ยืนเฮ็ดตาเตื้อยไปใส่อยู่นั่นนะ โอ้ย ใจคิดเด้บัดนี้ คิดหลายอย่าง คิดในความเป็นอยู่ กูสิหาเงินไส คิดในลูกเต้าก็ยังบ่ตั้งโตได้ คิดไปเบิด นั่นแหละ มันบ่ปล่อย เห็นบ่ล่ะ สิได้มันได้ก็เอา เห็นบ่ หรือว่ามันงาม บ่ฮู้จักหรอก ตาเตื้อย อยู่ เคยเห็นบ่ ลาวยืนอยู่ใต้ฮ่มดูนั่นแหละ แต่เซะอยู่ หยัง ยืนแต่เซะอยู่หั่น ว่าซั่น ทางกันผิดใจยังไง ป๊าดโธ่ กู ส่วนกูสิหาได้ นี่แหละ หนังหมาเน่า นั่นแหละ แย่งกองขี้ควายกันนั่นล่ะ เป็นธรรมดาบ่ เพราะฉะนั้นว่าสิไปนิพพานเลย ผัวไปเฮ็ดอีหยังบุ ไห้ซุมๆ ซุมๆ มา โอ้ย คือกองขี้ควายนี่ก็อยากได้ จั่งซั่นล่ะ แต่อยากอายเนาะ บอกคนเบิดเอาโลด ผู้ใดเป็นจั่งใดก็เลย เนาะ ยายสิน ใครอยู่ได้เจ้าดีอยู่นะ เลยบ่มีหยังปานใด เห็นไหม บ่ อยู่ก็คือยายจุ้ยเด้ แต่ว่ายายจุ้ยลาวก็เว้าจริงอยู่นะ ลาวเลยบ่ได้ตั๋วอีก สำบายดี นั่นแหละ สรุปแล้วคือบารมีทั้ง 10 นั่นเป็นชื่อสมมุติอันหนึ่ง ว่าบารมีแปลว่ากำลังเด้อ กำลังกาย กำลังวาจา และกำลังใจ สรุปลงมาคือว่า แปลว่ากำลังใจ เพราะว่าใจสิเป็นตัวตัดสินบัดนี้ สรุปแล้วคือเพื่อพระนิพพานนั่นเอง คนที่จิตใจเด็ดเดี่ยวเด็ดขาดอีหลีเด้ จั่งสิไปได้ กว่าเฮาสิเข้าถึง ก็ต้องมาสะสมไปเรื่อยๆ รู้แนวทางเอาไว้ เวลาเฮาอกหักผิดหวัง บ่ได้ดังใจ เฮาสิมีวิธีวางใจ ก็คือ ฟังธรรมอันนี้แหละไว้ เป็นวิธีวางใจ เวลาเฮาย้านหวาดกลัวต่างๆ นานาไปนำป่านำดง เฮาก็บ่มีแนวระลึก ก็เลยเอาใจไปไว้กับพุทโธมั่ง ธัมโมมั่ง สังโฆมั่ง ไปจั่งซี้ นั่นแหละ ต้องมันมีวิธีวางใจ ทีนี้เวลาที่หนักเข้าไปอีก ก็ระลึกถึงความเป็นอนิจจัง ทุกขัง อนัตตา หนักเข้าไปอีก ถึงสิตาย ถึงสิพลัดพรากจากบุคคลที่รัก ถึงสิเจ็บไข้ได้ป่วย เฮาก็มีวิธีวางนั่นเอง มันสิวางบ่ทันได้ มันก็พอทุเลาเบาบางเข้าไป โอ้ คนเฮาทุกๆ คนเกิดมาก็เจ็บไข้ได้ป่วยทั้งนั้นแหละ สิมาโอดอวยเป็นตากูนี่ติ นั่น ก็วางไปได้อย่างหนึ่ง สุดท้ายแล้วก็บ่มีผู้ใดเอาไปหยังได้นานี่ คือมันเหลือใจเขารวยกว่าเนาะ มันหลายๆ อย่างที่คนรวยๆ มาดูถูกด้วยกัน มันก็วางได้ บ่มีไผเอาหยังไปได้ดอก ตายแม่งเบิดเลย นี่ อย่างน้อยๆ มันก็มีหม่องเบรกจักหน่อย ในเจ้าของเอง เบรกเจ้าของเอง มาเรื่อยๆ เรื่อยๆ ก็ค่อยสะสมไปเรื่อยล่ะ กว่าสิถึง วางถึงขั้นบ่มีความรู้สึกหยังเลย ในอารมณ์ บ่มีผัสสะในหัวใจเลย กว่าสิถึงขั้นนั้น บ่แม่นธรรมดา เป็นไปตามลำดับ คือว่านั่นแหละ ตะกี้เฮาก็บ่เคยได้ยินได้รู้ได้ฟังเนาะ ก็คือความย้านตะกี้ เฮามีแต่ย้าน ย้าน ย้าน แม่นบ่ยายเกี่ยว ผีนี่ย้านขนาดนัก แม่นบ่ล่ะ แต่สมัยใดล่ะ เบิดครอบครัวนั่นล่ะ มีแต่คนย้านผี แต่ว่าบ่ได้เข้าใจได้ว่าเจ้าของก็สิเป็นผีคือกันนะ นั่นก็ย้านไปก่อน ต่อมาเฮามาภาวนา นี่ เฮา เฮาก็เริ่มรู้ความจริงหลายๆ อย่างที่เพิ่นอธิบายให้ฟัง แม่นบ่ บัดนี้เฮาก็มาภาวนาเอง เฮาก็เห็นเอาเองนำ ทั้งภายนอกภายในก็เห็นแล้ว ในสุดท้ายมันก็บ่ได้เป็นตาย้านนี่หว่า แน่ มันก็ขจัดความกลัวตัวนี้ออกไปได้ละจุดหนึ่ง แม่นบ่ แต่กี้ไปผู้เดียวบ่ได้ บัดนี้ไปได้ เซิบๆ สบาย ก็จั่งซี้แหละ นี่แหละเอิ้นว่า มันบ่มีความรู้สึกในความย้านคือเก่า ความรู้สึกทั้งหลายแหละนี่ เฮาสิคิดปรุงแต่งไปพร้อม ผีอยู่หั่น ผีอยู่นี่เนาะ บัดนี้มันบ่ได้คิดว่าผีอยู่หั่นอยู่นี่เด้ นี่ มันคลายออก ขาดออกจากความรู้สึกย้านแล้ว คลายออกแล้ว ไปสำบาย บ่มีหยังนะ แต่กี้ บุ้ย มันขวางตันไว้อยู่ซั่น คือตาสินลาวเป็นคนย้านอยู่แล้ว ผีนี่เต็มท้องฟ้าเลยนั่นเถาะ แม่นบ่ล่ะ สิไปไสก็ไปบ่ได้ ต้องเอาเมียไปกันผี แม่นบ่ ตาสิน บ่ได้ นั่นแหละ ของขลัง จักก่อน เอาเมียนั่นแหละไปกันผี มันเป็นตาย้านกว่าผีเนาะ ถ้ามันแวกใส่บาดเดียวนี่หูหลูบเลยล่ะ แม่นบ่ล่ะ เป็นจั่งซั้น บัดนี้เฮามายินฟังเรื่อยๆ เรื่อยๆ ก็เริ่มกล้า เพราะว่าหยัง ใจเจ้ามีหม่องอยู่ อยู่ไส อยู่ในคำบริกรรมภาวนา อยู่ในบทสวดมนต์ มันบ่คิดปรุงแต่งออกไปข้างนอก หังย้านหังพุทโธเรื่อย หังย้านหังนะมัตถุพุทธานังไปเรื่อยๆ เรื่อยๆ มันบ่ออกไปว่าผีสิจับหัวย่างมาหา ผีสิเดมือบักใหญ่มากำคอบีบคอ มันสิบ่แหวกใส่ แม่นบ่ล่ะ มันสิบ่ห้อยอยู่หั่น มันสิบ่ห้อยอยู่นี่ ตั้งแต่กี้ โห สิได้บ่ ว่าเดี๋ยวสิเลี้ยวรถกกบกใหญ่แม่นรถล่ะ แม่นบ่ล่ะ แต่กี้บ่ทันมีทางเลี้ยวมาจั่งซี้ ตรง บ่อยากเลี้ยวเบิ่งเด้ ย้านมัน ฮะ นี่ มันสิตะโซดอยู่หั่น นี่ ตั้งแต่ตะกี้มันสิ อุ้ย อยู่หั่นล่ะ ผี เลี้ยวเบิ่งแล้วมันสิห้อยขาข้อย ห้อยขา เฮ็ดผมยาวตะเซะลงมาใส่ มันสิคิดไปเบิดเด้ มันย้าน บัดนี้เฮามาภาวนาแล้ว เฮาก็บทสวดมนต์ของเฮาที่มีไว้ประจำนั่น บ่คิดออก เห็นบ่ บ่คิดออก นะมัตถุพุทธานัง นะมัตถุไปเรื่อยๆ เรื่อยๆ นะ ในความรู้สึกก็มีอยู่ หังบ่คือตะกี้ ตั้งแต่กี้มันบ่มีแนวพึ่งเลยนะ พึ่งตั้งแต่แนวกันผี ก็คือเมียเพิ่นนั่นแหละ เว้าอยู่หั่น กรีดยางไปไกลก็บ่ได้ เอิ้นใส่รถ กา กา เอิ้น บ่แม่นเอิ้นหยังเด้เนี่ย บ่แม่นคิดฮอด บ่แม่นแบบฮักเด้ ตั้งแต่เอิ้นไว้ถ้ากันผี ยาง ว่าได้ทั้งเลย ก็อุ่นใจขึ้นมา นั่นแหละ ไปหาพึ่งจั่งซั้นเนี่ยบ่ล่ะ พึ่งตนบ่ทันได้ ต้องพึ่งผู้อื่นอยู่ เห็นเฮามาภาวนาเรื่อยๆ เรื่อยๆ เฮาก็รู้ละบัดนี้ วิธี สมัยแต่กี้ก็คือกันล่ะว่า เจ้าของ ตามธรรมดาแล้วบ่เคยย้าน เป็นคนที่บ่ย้าน ไปแบบสบาย จักบ่ บ่เคยคิดว่าผีอยู่หั่นผีอยู่นี่ แล้วก็มีความมั่นใจเต็มที่ว่าเจ้าของบ่ย้าน ไปนำถ้ำนำผานำภูนำเขาไป บ่ย้าน บ่คิดว่ามันอยู่หั่น มันคิดว่า แต่ว่าเวลาเจอประสบกันของจริงนี่ หูย ความย้านมันพุ่งออกมานี่ธรรมดาบ่ สั่นเลย บ่แม่นธรรมดา ออก ตอนนั้นอยู่ภูพาน อยู่ถ้ำพระ มันมีพระตายอยู่หั่นสี่องค์ คือเขาเลยเอิ้นถ้ำพระ ถ้ำพระ เขาไปหาเอาเหล็กไหล นอนนี่ล่ะกู บ่ย้าน คือมันบ่คิดหยังเลยเด้ แต่ว่าบาดของแท้มันออกมา บักใหญ่เพิ่งๆ ออกมานี่ ประชันหน้ากันนี่ ยางตายออกหมดแล้ว บาดนี้มันธรรมดาเด้ สวดมนต์ อิติปิโสก็ อีไปเลย เป็นเอ๋อไปเลย อีไปเลยนะ อยากว่าล่ะ ว่าสิว่าอิติปิโส ภะคะวา อะระหังสัมมา มัน เอ้ย อี ทีแรก อี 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 แล้ว เอ๋ ไปเลย นั่น นี่มันเผชิญหน้ากันเด้ มันเผชิญหน้า แต่กี้บ่เคยคิดเรื่องว่าสิย้าน บ่ย้าน ในความรู้สึกตอนนั้น บาดมาของแท้ประชันหน้ากันเนี่ย เพิ่งเบิ่ง อี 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 แล้วก็ เอ๋ ไปเลยล่ะ บาดนี้ไหล จักว่าไหล แล้วก็ฮ้องดังๆ ขึ้นบักแฮง จั่งมีสติขึ้นมา มีสติขึ้นมา เอาพุทโธติ บาดนี้ อิติปิโสมันบ่ไป จักว่ามันยาว เอาพุทโธ พุทโธกับพุทโธอยู่ที่ตะค่ำแรกนั่นล่ะ พุทโธ โธ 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 ไปเลยแล้วล่ะ โธ ไปเลยแล้ว หังมืนตาก็หังเห็น หลับตาเสือกเห็นชัดกว่าเก่าอีก ห่ามึงนี่บาดนี้ เอา จั่งใดก็ซ่างว่า อย่าคิดปรุงแต่งออกว่ามันสิมาฆ่ากูวะ นี่ บ่สนใจมันเลย เอาอยู่จั่งซั่นล่ะ ผีก็ชัดขึ้น ชัดขึ้น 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 หังติงยักษ์ใส่ไปแล้ว โอ้ย มันเป็นตาย้านก็เอาอีก ในสุดท้ายแล้ว คำว่าพุทโธนี่เป็นตัวหนังสือมาเลย บัดนี้เอามาบังผีอันนั้นแหละ จักว่าผีอีหลีนี่แหละ เอามาบังผีนั่น จักมันลอยไปจักยามใด คำว่าลอยนี่คือสงบจักยามใด 4 โมงจั่งฮู้เมือ จักว่าล่ะ 4 โมงเช้า แต่ 6 ทุ่มฮอด 4 โมงเช้า นั่นแหละมันมีผีอยู่ เป็นจั่งซั้น อยู่หยังก็อยู่ในพุทโธนะ จนว่าพุทโธเป็นตัวหนังสือขึ้นมา จนว่าเป็นตัวพระขึ้นมานะ ทีแรกเป็นตัวหนังสือก่อน ตัวหนังสือ เป็นตัวว่าพุทโธเลย บาดมาก็กลายเป็นคือพระพุทธชินราชบัด บังผีไว้เบิดแล้วอันนี้ นอกนั้นก็หายไปเลย หายนี่หมายถึงว่าเฮาน่ะบ่ฮู้จักหยังเลย คือมันลอยไปแต่ยามใดบุ มิดจัด 4 โมงกว่าพุ้นน่ะ จั่งฮู้เมือขึ้น นะ เป็นจั่งซั้น นี่แหละประสบพบของจริง อย่าเพิ่งเว้าว่าเจ้าของวางได้โดยการคิด เห็นบ่ หลายๆ อย่าง เฮาเข้าใจว่าเฮาคิดถูกแล้ว เฮาวางได้โดยการคิด ที่ไหนได้มันบ่ทันได้แม่นนะ มันต้องประสบการณ์จริง ประสบแท้เลย เป็นจั่งซั้น ว่าของแท้มาแล้ว หูย พุ้นละ เห็นดูเข้าดูเข้าก็จั่งลึง ลึงแล้วจั่งคำว่าย้านบ่มีแท้ บ่มีแท้บาดนี้ ย่างชนกันก็ซ่างเตะกันเลยก็มี จักว่าล่ะ แต่ย้านอีหลีเด้ พญาสิน มันเป็นคนเปื่อยไหม มันเป็นแบบคนเปื่อย ตานี่ ตาตรงนี้ก็ดูนออกมา เส้นเลือดตานี่แดงยังคือข้างเสื้อข้างนี้บ่มีบาดนี้ ข้างนี้ก็เท่ากำปั้นนี่ ข้างนี้บ่มีตา ปากก็ยาวๆ เด้ แล้วว่ายืดข้างออกมา เจ้ามักจินตนาการอยู่แล้ว ยืดข้างออกมาน่ะ เหวอออกมานี่ ข้างนี้ก็เกิกเซิก แข้วทั้งเทิงเห็นนี่ ข้างยาวๆ ออกมานี่ เหวอออกมานี่ จั่งซั้น บักใหญ่ดำหือเบิ่ง เฮ็ดอยู่จั่งซี้ ตั้งแต่ก็เฮ็ดอยู่จั่งซี้ คือมันสิเอาเฮาอีหลีนี่นะ ยึกยักยึกยักอยู่ ตาเดียว ตาตัวนี้บ่มี ตาตัวนี้มีบักใหญ่ เฮ็ดลกเล็กลกเล็กไว้อยู่ ธรรมดาบ่ โอ้ มันบ่มีแนวอาศัยกับพุทโธแล้ว โธก็โธเลยแล้ว ไหลไปเรื่อย นี่แหละ ประสบการณ์จริง อันนี้ ถ้าเจอของจริงแล้ว ตั้งแต่กี้เฮาโดยการคิด บ่ย้านจนถึงว่าบ่คิดเข้ามาเลยพุ้นล่ะ แบบบ่มีในความคิดเลยว่าคำว่าย้านเนาะ บัดมาเจอของแท้แล้วมัน โอ้โห นี่กูรู้จักแล้วย้าน นั่น จั่งซั้น แล้วย้านเป็นจั่งซั้นก็ได้แท้ คือ โอ้ มันเป็นความรู้สึกที่บ่ต้องห่วง มันจั่งสิบายวางใด แต่ว่าที่จริงลึงมาแต่สมัยเป็นเณรนั่นล่ะ แต่สมัยเป็นเณรก็ลึง ผีเห็นนำกันบักหลายคนเลย หกเจ็ดเณรพุ้นล่ะ อยู่นำกัน อยู่บ้านดอนกอย เฮาเป็นเณรใหญ่ พวกเณรน้อย เขาก็พากันทำการบ้าน ทำการบ้าน เด้มือมาเลยนี่ แต่ว่ามือนี่ใหญ่กว่านี่อีก เด้เข้ามาในหน้าต่างสิ ละเหม็นเน่า แล้วมือนี่เป็นมือแต่กระดูก แตกลงแล้ว ทางนี้ อันนี้บ่ได้อยู่ในห้องนำเขา อยู่อีกห้องหนึ่ง เห็นเขาบึ้มบั่มบึ้มบั่มบั่มลงกัน แม่นหยังสู แม่นหยังสู ซั่นตั๊วบัดนี้ แล่นนำถามก็บ่ทัน มันเข้าในบ้านเบิด มันหยัง มันหยัง เข้าในบ้านเบิด เฮาบ่รู้เรื่องหยังแล้ว เฮาก็กลับมาเฉยแล้ว ตั้งแต่บ่รู้จักหยัง บ่รู้จัก บ่ย้าน อยากว่าล่ะ ที่จนว่ามานอน ปิดประตูนอน มันหยัง มันหยอกกันอีหยังพวกห่านี่ก็ว่าเด้ หลวงพ่อก็มี ได้ยินเสียงเขาเอิ้นหลวงพ่ออยู่ ถ้าผมแหน่ ถ้าผมแหน่ หลวงพ่อ หลวงพ่อ ข้อยได้ยินแต่ว่าเฮือนเด้อ เฮือนเด้อ ล่ะ สงสัยคือไปเฮือนนั่นนะ หลวงพ่อเป็นคนกลับบ้าน หลวงพ่อ เฮือนเด้อ เฮือนเด้อ เฮาก็แล่นนำเขาบ่ทัน ของเขา เขาเร็วนะ ของเฮาบ่รู้เรื่องหยังนำ แต่ว่าขี่ขึ้นมานอนสิ ปิดประตูไว้ปึ๊บ อยู่หน้าห้องมันสิมีโต๊ะหมู่บูชา แล้วก็มีบาตรน้ำมนต์ค้างอยู่หั่น บาตรน่ะตกปุ๊กลง แล้วก็กิ้ง อุ้งลวง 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 งุ้มรึบลง สองเทื่อสามเทื่อก็เปิดประตูมาเบิ่ง จะเอาขึ้นไว้ ตกอีหลีเด้ บาดก็เลย มันหยังวะ บ่ได้ย้าน ตอนบ่ทันเห็น บ่ทันย้าน ในมื้อนั้นก็นอนผ่านไปแล้ว บ่เป็นหยัง มื้อที่สองจั่งแค่เห็นตั้งนั้น เขาก็บ่เฝ้าเด้ พวกห่านั่นก็เลย ไปนอนนำหลวงพ่อ หลวงพ่อก็บ่ปาก มื้อที่สองกลับมา เขาไปนอนอยู่หน้าพระประธาน เบิดเลย อันนี้ย่างตั้งแต่อำเภอกันทรวิชัย จะว่าฮอดบ้านดอนกอย ย่างเอา 20 โลนี่แหละ ย่างเด้ ย่างเอา ทางเข้าบ้านอีก 3 กิโล ทางเข้าบ้าน ทางเข้าไปบ้านเขาเจ้านั่น เพราะย่างไปฮอดพุ้นก็ มันสิอยู่ประมาณ 2 ทุ่มกว่าแล้วล่ะ ฮะ เขาไปไสเบิดอีกมื้อนี้วะ คือบ้านเด้อบ่ว่านะ แต่บ่ได้หัวซาปานใด ก็เลยเห็นเขาอัน เดี๋ยวเข้าไปในศาลานอนกองกันอยู่ กองกัน เอเล่ เขาก็บ่ได้สนแล้ว ปานนี้คือมันฮ้อนเลย สัญญางเอา ก็เลยลงมาอาบน้ำบัดนี้ โอ้ ตะกี้บ่มีน้ำประปาเลย อาบน้ำองค์แดงใหญ่ มาอาบน้ำ เดี๋ยวเข้าไป เอา เขาไปไสเบิดแล้วนอ บ่เห็นเหรอ กลับเข้าไปเอากระคุมา เฮาต้องมาเปิดใส่บ่ล่ะ เอากระคุตั้งไว้นะ ตั้งปกเล็กลงก็เงยหน้าขึ้น บักใหญ่นั่งเพิ่งเบิ่งอยู่ ใหญ่ศีลเลย ผู้หญิง เป็นผู้หญิงใหญ่ หัวเราะ พร้อมเด้อ ธรรมดาเด้ หัวออกเสียงอีหลีเด้ เงยหน้าขึ้นก็ เฮ้า ตัวบัดนี้ ฮ้องสุดเสียง จนไทบ้านหลั่งออกมาเบิดบ้าน บ่ธรรมดาเด้ มันดังกว่าไมค์อีก ไทบ้านแตกออกมาแหม แม่นหยัง แม่นหยังหมดแล้ว ถามหลวงพ่อ หลวงพ่ออยู่ไส จักบ่เห็น มื้อที่สองได้ยินแต่ถ้าข้อยได้น้อย ถ้าข้อยแน่ ถ้าข้อยได้น้อย พวกนั้นก็แล่นขึ้นเฮือนเพิ่นก่อนเลย เฮือนเราใกล้ๆวัดนั่นแหละ มีหลวงพ่อ ฮ้องสุดเสียงเลย นี่ตื่นมาธรรมดาเด้ ผมปึกๆเลย เห็นชัดเจน อันนี้ เหวอขึ้นเลย แต่ว่าขันอยู่ในมือนี่ ฟาดใส่บัดนี้ ฟาดใส่ผีนั่นน่ะ มันก็หัว อยู่หั่นแหล้ว สูนบัดนี้ สูนแล่นขึ้นมา โดดขึ้นโอ่งสิไปตีมันน่ะนา มันก็หายอยู่เลยล่ะ คนแตกออกมาเต็มอยู่ ก็เว้าให้เพิ่นฟังแล้ว หมู่พี่เณรมันเลยว่า เณรในบ้านมันชื่อว่าชินกับบักแหลม เณรที่มานำบ้านเฮาคือมานำเฮาเองเนี่ย ห้า เป็นหก เป็นเจ็ด เป็นแปด กับหลวงพ่อน้อย พวกเขาไปไสนั่นล่ะ จักแม่งแล้วนั่นล่ะ คนเป็นศูนย์อยู่วะ นั่นแหละ จั่งเว้าเขาเจ้าฟัง นี่พูดถึงอารมณ์ความย้าน ตะกี้เฮาบ่เคยคิด สมมุติว่าเห็นหยังอุ้มพุมคือๆนี่ เฮาสิย่างไปใส่เลยนะ บ่เคยคิดว่ามันแม่นหยัง แม่นผีนะ เห็นอุ้มทึมจั่งซี้ ย่างไปใส่ หน้าไม้หักโป๊ะนี่ ไปพิสูจน์เบิ่ง โอ้ งานนี้หัก แล้วไปนะ อันประชนเชิญหน้านี่ โอ้ รู้จักแล้วความย้านมันเป็นแบบนี้นะ นั่นแหละ หลังจากนั้นมาก็พ้อเรื่อย เห็นไปเรื่อย ถึงขั้นดึงขาแก่ไปก็เห็น ก็เป็นเณรเด้นี่ จับขานี่ เย็นปานมือน้ำแข็งเด้อ เย็น จับขาลากเลย ถีบทางนี้ก็ถีบ ปึ้ง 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 ธรรมดาบ่ ถีบ นี่ล่ะ เริ่มลึ้ง เริ่มคุ้นเคยมาเรื่อยๆ เรื่อยๆ เอาไปมาเลยเป็นผีหลอกหลวงพ่อเอง หลอกหลวงพ่อเซ่ป่วยนอนแล้ว ธรรมดาบ่ หลวงพ่อเซ่ หลวงพ่อเที่ยง หลวงพ่อน้อย นี่ บ่ธรรมดาเด้ เป็นลึ้งกับสิ่งเหล่านี้แล้วก็ไปเป็นผีเองล่ะ หลอกเขาเจ้า ทางย่างเข้าห้องน้ำจั่งซี้ เฮาก็เอาผ้าขาวแล้วห่ม มันมีหน้ากาก หน้ากากเฒ่าๆหรอก หน้ากากผี ใส่หน้ากาก ได้ไฟฉายอันหนึ่ง ก็ไปยืนอยู่หอกระดูกล่ะ หม่องเขาเจ้าเก็บกระดูก หม่องสิทางผ่านมา เป็นห้องน้ำ หลวงพ่อเซ่ลาวก็ว่า เพิ่นมีคาถาดีกันผี เพิ่นว่า บ่ย้าน มาโลดกับข้อยนะ ว่าเลย มันจักเจอคาถา ว่า มีโมคคัลลาดับไฟนรก ว่า เอากันดีดี กับหลวงพ่อเที่ยง กับหลวงพ่อน้อย เอากันดีดี ผีอยู่ไสบอกข้อยเด้อ ว่า มีเบิด ผีอยู่ไสบอกข้อยเด้อ มื้อหนึ่งก็ไปแล้ว เขาตัดมะพร้าวกลาง เขาตัดต้นพร้าวเป็นท่อนเป็นท่อน เฮาไปตั้งไว้ เห็นบ่ล่ะ เฮาตั้งไว้ ตัดเพียงแอวนี่ก็ เฮาก็ขึ้นไปยืน แล้วก็จับสังกะสี อกระดูก เอาผ้าห่มไว้ แล้วก็ใส่หน้ากาก เตรียมไฟฉายไว้ แล้วก็ย่างมาแล้ว เซละเงงละเงงมา หลวงพ่อเซ มาฮอดใกล้ๆ ก็ เฮาก็เอาไฟฉายเยี่ยงใส่หน้า แล้วก้มใส่แล้ว ก้มใส่จังซี่ โอ้ย ลาวไปสลบอยู่กลางบ้าน ว้า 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 ไปเลย ว่า โอ้ย ไปสลบอยู่กลางบ้าน ตายแล้วกูว่า แต่อยากหัวด้วย คาถาดี คาถาแล่นน่ะ หรือคาถาไหน ไปฮอดแล้ว หลวงปู่เพิ่นฮู้อยู่ เอารถหน่อย จะคุยหลายเรื่องเด้ รถหน่อย เพิ่นว่าค่อยๆ อันผู้เป็นอาจารย์ฮู้จักอยู่เด้ บักนอบพู้นแหล้ว ฮู้จักโลดว่าผู้ใดเป็นอีหยังแน่จังซี่ เฮาก็บ่ปาก จังซั่น อุ้ย ลาวไข้ธรรมดาเกือบตาย อธิบายพอแฮงจนว่าเอาหนังอันหน้ากากผีมาให้ลาวเบิ่ง ลาวจังคายลงว่าบ่แม่นผีนะ ลาวจัง อีหลีบ่ ว่า อีหลีบ่ มาเลย เอ้า ก็เห็นว่าหลวงพ่อมีคาถาดี พระโมคคัลลาปราบดับไฟนรกนั่นดอก หัวลาวเว้าบ่ออก เที่ยวใหม่บัดนี้ มีคาถาหนังเหนียวอีหยังบุ ตีข่อยเลย ตีข่อยเลย หลวงพ่อเที่ยง ไม้ฟาดเข้ากกหู สักดึกๆๆๆ เขา โอ้ย แล้วก็บอกเขาตี เขาก็ตีกันเนาะ ไปเห็นพอดีก็เอาผ้าอาบน้ำปกได้นี่แหละ ไปซุบไปเช็ดเอา เป่าเอาพอแฮงเลยสิว่า ลาวสิฟื้นขึ้นมาได้ คาถาดี หนังเหนียว จักแม่นหยัง สามองค์นี่ นั่นแหละ นั่น มันเลยไปเรื่องม่วนซ้ำเนาะ ภาวนาอยู่ดี แล้วไปหาเรื่องม่วนซ้ำ เว้าเรื่องผี สิ่งที่เฮ็ดให้เฮาย้าน จังว่า เว้าให้ฟังซื่อดอก ที่จริงมันเจอมากมายกว่านี้อีก หลายเยอะแยะ แม้กระทั่งปัจจุบันนี้ เดี๋ยวนี้นะ มันเป็นธรรมดาแล้ว บ่เป็นตาย้านนี่หยัง เป็นหมู่กัน เป็นหมู่เป็นพวกกัน ช่วยเหลือกัน บ่ซั้นก็ไปซ่อยตัดสินแหน่ เอาอยู่บ่ อยากจะซ่อยแต่เฮาหลาย ไปซ่อยตัดสินแหน่หั่นนะ เอา บ่ให้เห็นตัวก็เห็นแต่กรีด กรีดจังซั่นจังซี่บ่ อีหลีนี่แหล้ว ลองเบิ่งแหน่ ยายเกี่ยวก็เห็นมาบ่แฮงแล้วเด้เนาะ ยายเกี่ยว สองคนเขาง่อมๆ นั่นแหละ เป็นจังซั่น เฮาฝึกหัดปฏิบัติมาทั้งเบิดแล้วก็รวมแล้วคือสิถิ่มความรู้สึก ถ้าว่าคนเฮาทั้งหลายนี่ย้านเพราะว่าหยัง ย้านเพราะว่าบ่ฮู้เด้ บ่ฮู้ความจริง บ่ฮู้ความเป็นจริง จริงของทุกอย่างนั่นแหละ ก็เลยเกิดความย้าน ความกลัว หาที่พึ่ง แต่ว่าการที่พึ่งอื่นๆ นอกจากตน ความย้านทั้งหลายเหล่านั้นบ่อาจสามารถที่ขจัดได้ดอก เราต้องพึ่งตัวเอง โดยการเข้าไปรู้แจ้งเห็นจริงโดยธรรมของเฮาเอง รู้แจ้งอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค รู้แจ้ง รู้แจ้งไปเบิดทุกสิ่งทุกอย่างแล้ว เลยกลายเป็นว่าบ่มีอิหยังที่เป็นความลับ มีแต่ความเปิดเผย ได้ขจัดความย้านออกทั้งเบิด เมื่อขจัดความย้าน เมื่อเห็นความจริงแล้ว ความอยากก็บ่มี ความย้านก็บ่มีเด้บัดนี้ กล้าก็บ่กล้า กลัวก็บ่กลัวเด้บัดนี้ เป็นจั่งซั้นเด้ เป็นจั่งซั้น ถ้ามันได้รู้จักความจริงในสรรพสิ่งทุกอย่างแล้วก็เลย คนเฮาหาที่พึ่ง แต่ว่าพึ่งผู้อื่นนอกเจ้าของแล้ว เฮ็ดจั่งใดมันก็ยังมีความย้านอยู่คือเก่า เพราะว่าความย้านอยู่ในเจ้าของ ในความรู้สึกนึกคิดของเจ้าของเนาะ แม่นบ่ ถ้าเฮารู้แจ้งเห็นจริงตามความเป็นจริง ตามธรรมของพระพุทธเจ้าแล้ว ความย้านบ่มี กล้าก็บ่กล้าเด้ กลัวก็บ่กลัวเด้บัดนี้ เป็นธรรมดา บ่ว่าสิเรื่องใดก็ซ่าง มันสิรู้ มีแต่เหตุ มีแต่ปัจจัย มีแต่สิ่งนี้เป็นโทษ สิ่งนี้เป็นประโยชน์ แล้วก็หยุดไป เลิกไป เฮ็ดไปนะ แต่ว่าบ่ได้หวัง สมมุติว่าทำประโยชน์ผู้อื่นจั่งซี้ ก็บ่ได้ไปหวังผลประโยชน์จากการกระทำหยัง มีแต่เฮ็ดไปซื่อๆ นั่นแหละ พระพุทธเจ้าเพิ่นได้รู้ความจริง เพิ่นจึงเสียสละเพื่อบุคคลผู้อื่นมากที่สุด บ่มีผู้ใดสู้พระพุทธเจ้าก็แล้วกัน ในการคำว่าเสียสละเนี่ย เพราะว่าเพิ่นเป็นผู้รู้แจ้งเห็นจริง ต้นฉบับคือพระพุทธเจ้าเนาะ สมัยเริ่มแรกที่เพิ่นออกเผยแผ่ธรรมมาเนี่ย โอ้ย มันคิดถึงความลำบากเนาะ ตั้งแต่กี้พระก็เต็มอัดแน่นเข้าไปด้วยการถือผีสางนางไม้เทวดาอินทร์พรหม ถืออิหยังจั่งซั้น เพิ่นเป็นผู้แรกเพื่อสิให้ผู้คนได้รู้ความจริงนี่แหม คิดเบิ่งเอาว่ายากกว่าเฮาล้านๆ เท่า เฮานี่เทียบบ่ได้ล่ะ ไปทางใดเขาก็ เดี๋ยวก็บูชายัญนั่น บูชายัญนี่เนาะ เฮ็ดจั่งใดมันคือมาเก่งคักแท้ จนถึงพวกเฮามาสู่มื้อนี่ นี่ ธรรมเป็นอมตะแท้ เป็นของที่บ่ตายแท้ แม่นพุทธเจ้าสิตายแล้ว คำว่า แม่นร่างกายของเพิ่นสิตายไปแล้ว แต่ว่าธรรมของเพิ่นยังอยู่คือเก่า ความรู้อันนั้นแหละ พระพุทธเจ้ายังอยู่คือเก่า ยังมาหาเฮาได้ซุมื้อนี้ นี่เฮาจั่งว่าเดินตามเพิ่นเถอะ เพิ่นบอกไว้แล้ว สบายดี บ่ต้องไปคิดเรื่องอื่นๆ เข้ามาแย่งกับเพิ่นหรอก เพราะว่าเพิ่นเห็นมาเบิดแล้ว เพียงแต่ว่าคอยทำตาม แต่เฮาทำตามแล้ว ผลก็ได้แก่เฮาเอง บ่ได้แก่เพิ่น เพิ่นสำบายละ นั่นแหละ แต่ต้องจงเฮ็ดไปเถอะ อันใดก็มันก็รวมลงเจ้าของคือเก่านั่นแหละ เข้าใจบ่ล่ะ สมาทาน สาธุ